강한 옆바람에 착륙이 어려워진 비행기가 기체를 돌려 비스듬하게 착륙하는 보기 드문 장면이 포착됐습니다. 영국 브리스톨 공항입니다. 비스듬히 옆으로 기체를 돌린 비행기 한 대가 그대로 착륙을 시도하는데요. 강한 비바람 탓에 일반적인 착륙이 어려워지자 마치 개가 걷는 것처럼 옆으로 착륙하는 크래빙이라는 기술로 착륙을 시도한 겁니다. 활주로에 닿기 직전까지 바람이 불어오는 쪽으로 기술을 향하다가 착륙과 동시에 기체를 정면으로 되돌리는 고도의 기술인데요. 항공사 측은 고도로 숙련된 기장이 악천후 속에서도 비행기를 무사히 착륙시켰다며 매우 자랑스럽게 여긴다고 밝혔습니다.